আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা, বালা নি? জি অয়, বালা, আলহামদুলিল্লাহ। ও, তে চাকরির খবর সবর কিতা? নিজে তো আর লাইনো নাই, আপনার লাইনো যখন আছইন। চাকরির খবর তো 2011-র আইন যে বলবৎ হিসাবে আমরারে তো ফালাই দিছে। জি। আপনে 3 নম্বর না নি? জি, আমি 3। আমরা ওলা 3 নম্বর, তো আমরা তো এখন নাই। তে আমরা মোটামুটি অউ 2-4-র ভিতরে আইন সংশোধনর লাগি একটা মিটিং এগু ডাকানি অইবো। জি। অউ মনিটুকর স্কুল যেখান, জি। ওখানো মিটিং ওগু ডেট ফেলানি অইছে, মানে অনো জিও করা অইছে মিটিং ওগু। জি। তে অনো আমরা বইমু সারা, আপনে মাস্টরর লগে কিছু যোগাযোগ করিয়া আর কইবা তারারে আইবার লাগি, আর আমরাও যারে যেন পাইমু, কইমু। তে আপনে মিটিংর ডেট ইগু ফেলাইছইন নি? জি অয়। আচ্ছা। ইগু তো পাইলা গিয়া 17 তারিখ। 17 তারিখ। জি অয়। জি, আচ্ছা, তে ঠিক আছে। এখন আমরা যে ব্যাপারে মিটিংটা ডাকিছি, 2011-ত যে আইন বলবৎ করছে, আচ্ছা। ই হিসাবে আমরা তো 3 নম্বরও যতজন মাস্টর অকল আছি, সারাও তো হিসাবে পড়ি গেছি। তে অউ আইন সংশোধনর লাগি আমরা এখন করিমগঞ্জ ডিস্ট্রিক্টো যাবা লাগে। তে একটা পয়সা কড়িরও ব্যাপার আছে, অউ একটা সিদ্ধান্তত যাইন কিলা কিলা, কুন কলে করলে কুন লাইনে সুবিধা অইবো। সারা আর ইনো তো স্কুলও আছে গড়ে, আমরার 15 নম্বর জিওত অইলে গিয়া 100টা স্কুল। আপনে দেখছইন নি 100টা ঠিক আছে? জি অয়, আমি দেখছি 100টা। তো ঠিক আছে, ওগুর তো একটা সিদ্ধান্ত করো, একটা আলোচনা করো। মাস্টার অকল আরও তো কিছু বাকি রইছইন, আমরা ইনো তো কয়েকজন দেখিয়ার, এখন কিলা কিতা করিয়া ডিস্ট্রিক্টো যাবা, কিলা কিতা করি রাজধানীত যাবা, ওগু তো একটা অনো ডিসিশন লইন, লইয়া উঠইন। বা আরও যেরা রইছইন, এরারে তো কইতে লাগবো না। এখন আগে তো একটা মিটিংও মন করো, প্রেসিডেন্ট সেক্রেটারি দুইজনরে সমর্থন করিলিলে জিনিসটা ভালা অইবো। জি, অইলে তো ঠিক আছে, করিলাইন না আপনারা। তে আর আপনে সেক্রেটারি থাকউক্কা আর এইন প্রেসিডেন্ট থাকউক্কা। অইবো, অইবো। অইবো ইনশাআল্লাহ। এখন দেখো, এখন রাজধানীত যদি যাইন, যাইতে অইলে তো কিছু পয়সা কড়ির দরকার আছে। জি, পয়সা কড়ি লাগবো। টেকা এখন 5000 করি উঠাইন। আমরা যেরা উপস্থিত আছি, এরা আজকের মিটিংও কিছু পয়সা কড়ি দিলাইন, আর বাকি যেরা রইছইন, এরার লগে কিছু যোগাযোগ করিয়া পরবর্তীতে দুই একদিন বাদেও আর একটা মিটিং ডাকিমু, ডাকিয়া হেরারেও সংগ্রহ করমু। আর আমরা বর্তমানে যেরা বওয়াত, এরা একটা পয়সা আইজ দিলাই, মনো করো 5000 করি দিলাই, আর কিছু রেকর্ডপত্র ওটা আপনারা আমরা টাইন দিলাউক্কা। কারণ আমরা তো যাইতে লাগবো, এখন শিক্ষামন্ত্রীর লগে তো যোগাযোগ করা লাগবো। ইটা ব্যাপারে তো শিক্ষামন্ত্রীর লগে যোগাযোগ করা লাগবো। লাগবো, লাগবো। এখন মাত অইছে তো পয়সা কড়ি দিতে গিয়া ইটা হকলে পারবা নি, নিজেও অস্তি তারা মানুষ কিছু মানে অত পারা করি পারা যাইবো নি একলগে? না, এই 5000 করি দেবাও লাগবো। 5000 করি না দিলে কাবার করা যাইতো না, ইটা বাক্কা, ইটা ইনো গিয়া আরো পয়সা করি দেবা লাগবো, খরচ আছে বেজান। ইটা সারা পয়সা করি দিয়া তো জিও করা লাগবো, টেকা 5000 করি দেবাও লাগবো। 5000 করি না দিলে তো কাবার করি আবার যাইতো না। নিজেও কিছু অস্তি তারা মানুষ, আচ্ছা, দেখমু, দেবা লাগে, দেখ, তখন দিতে লাগবো তো। এখন দিতেও তো আর অসুবিধা, চাকরি পাইলারায় তো আর কদিন, চাকরি পাইলিবায়। আচ্ছা, তে অইবো। এখন দেখো, হিনো যেরা যাইবা, এরার তো না অইলেও 2 দিন থাকতে লাগবো হিনো। খালি গিয়াও যে আইজ যাইবা, কালকে আইবা, ইলা না। এখন শিক্ষামন্ত্রীর তো লাগাল যেলা পাইতা। শিক্ষামন্ত্রীর লাগাল পাইতে অইলে হয়তো হিনো 1-2 দিন থাকতে লাগতো পারে। যদি থাকা লাগে তো কিছু পয়সা কড়ির দরকার আছে। জি, জি। তো ওই হিসাবে এখন 5000 করি থাকউক, 5000 করি আপনারা দিবা। আর অন্য যেরা রইছইন, হেরার লগে ফোনে যোগাযোগ করবা। করিয়ার আপনারা ঠিক আছে, আইজ তো আর আইনছইন না, আর আগামী কাইল আপনারা টেকা 5000 আর আপনারা রেকর্ডপত্র ওটা লইয়া আইবা। জি, জি। আচ্ছা, অইবো। হ্যালো। হ্যালো। কিতা অইছে? আপনে আইলা না কেনে? আপনে মাস্টার সাহেব বলছেন? জি অয়। ও, আমি তো আইবার কথা আছলো, কিন্তু একটা অসুবিধা, আইতাম পারলাম না, কথা বুঝছইন নি? জি অয়। নেক্সট আমি যোগাযোগ করিয়ার আরি, বুঝছইন নি? জি অয়। আপনে সেক্রেটারি না প্রেসিডেন্টে কইতরা? আমি সেক্রেটারি কইয়ার। ও আচ্ছা, আমার লগে প্রেসিডেন্টর কিছু আলোচনা অইছিল। জি অয়। আচ্ছা, আমি একটু পরে যোগাযোগ করিয়ার আপনার লগে, হ্যাঁ? আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছইন নি আপনে? জি। বউক্কা। ওটা লইয়া আইলাম রেকর্ড পত্র। জি অয়, তে দেখুয়া। আমি ভুলি গেছলাম, বুঝছইন? জি অয়। আর রাস্তাও আপনে ফোন করা আমার ইয়াদ দিছে। ইনো কয়জনর আনছইন আপনে? আমি দুইজনর লইয়া আইছি। আচ্ছা, ঠিক আছে। আর দেখুয়া। ও পয়সা লউক্কা অগুইন। ইনো 10 জনর আছে তো? জি, 10,000 আছে। আচ্ছা, ঠিক আছে। তে আপনে কিতা করা, আমার সময় নাই, যাই গিয়া। জি, আচ্ছা। হ্যাঁ। আপনারা আরো যোগাযোগ করিও, মানে যারে পাও তারে কইও আইবার লাগি। যোগাযোগ আছে মানুষর লগে। জি, আচ্ছা, দেখুয়া। হ্যালো। হ্যালো। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা খবর সবর আপনার? হ্যাঁ? আপনার খবর সবর কিতা? বালা খবর সবর। বালা নি? অয়, অয়। যেদিন মিটিংও উপস্থিত অইলা না, আর খবর আপনে পাইছইন না নি? আমি বিশেষ অসুবিধা আইতাম পারছি না, আমি যোগাযোগ করিয়ার আপনার লগে, কথা বুঝছইন না নি? আমার লগে তো আরো দুইজন মাস্টার আছইন। আচ্ছা, আচ্ছা। একজন অইলা বিজন নমশূদ্র, আর আরকজন অইলা গিয়া বিজয়লক্ষ্মী হেডমাস্টারর ওয়াইফ, বুঝছইন নি? আচ্ছা। এখন পয়সা পাতি কেমন দেবা লাগে? তো টেকা 5,000 করি দেবা লাগের, আর তো রেকর্ড পত্র ওটা দেবা লাগের। দোপাও শিক্ষকে অত টেকা কানো পাইতা রে বা, মানুষ গরিব দুঃখী মানুষ, ওটা বুঝছইন নি? জি, ইখান তো বুঝছি, ঠিক আছে। এখন তো আর ইগুন তো না দিলে অইতো না, এখন তো ওইখানো তো বুঝবাইতারা নি, আপনারা তো চাকরি গুনো পাইলেইবা। আচ্ছা, যা পারা যায় মানে হাফ পার্সেন্ট করি দেবা যায়, আর বুঝছইন না নি, আমি পাঠাইয়া দেবাইয়ার আপনার কাছে, হ্যাঁ? আমরা তো রাজধানী যাওয়া লাগের, বুঝছইন না নি? আইন মানে সংশোধন লাগি শিক্ষামন্ত্রীর গেছে যাইতাম মানে, না নি? জি অয়, জি অয়, শিক্ষামন্ত্রীর গেছে যাইতাম। ও, তে ইগুলা তো শুনলাম যে কাগজ হেডমাস্টারর কাছ থাকি তো, হেড টিচারর লাগি, হেড টিচারর কাছ থাকি তো কাগজও লওয়া লাগে, বুঝছইন নি? এখন আজি ইটা যদি হেড টিচারে দেইন না, তে তানে একটা ঘুষ দিয়াও লইলাউক্কা কাগজ, এখন কিতা করবা, এখন বেশ হবে তো। ও, তানেও তো কিছু পয়সা দেওয়া লাগবো, না দিলে তো কাগজ এগু দিতা নায়। জি অয়, জি অয়, তানে তুড়াতুড়ি দিয়া রগুতা লইলাউক্কা, লইয়া কুনু মতে আগে আপনে আগামী কাইল যে কুনু মতে যোগাযোগ করউক্কা। আচ্ছা, ও ভাই, হুনউক্কা। হ্যাঁ, কউক্কা। আমি ওই যেন বিজন নমশূদ্রর বাবারে দিয়া টেকা অগুন পাঠাইয়া দেইয়ার, আর মনে করইন তিনজনে 15,000, অর্ধেক 7,500 পাঠাইয়া দেইয়ার। আচ্ছা, ঠিক আছে, অইবো। ও তাইন লইয়া আইবা, আইলে কুন হোটেলো পাইবা আপনাইন্তরে? আমারে ও মঞ্জুরি হোটেলো পাইবা। আচ্ছা, তে আমি পাঠাইয়া দেইয়ার। আচ্ছা, ঠিক আছে। তাইন কিছু বয়স্ক মানুষ, বুঝছইন নি? আচ্ছা, ঠিক আছে, অইবো। আচ্ছা, তে রাখউক্কা। নমস্কার। নমস্কার। বউক্কা। এখন পয়সা কড়ি তো ব্যাপার, এখন আমার ছেলে আইতো পারছে না, ও নেউক্কা পয়সা। আপনার ছেলে আইতো পারছে না? না, আমার ছেলের নাম তো জানরা, দ্বিজেন নমশূদ্র। জি অয়, জি অয়, জানিয়ার। হ্যাঁ। জিও করবা। শার্টও ডেকাতগু লাগাইয়া আইতা আসলো। শার্ট দেখ যে গরম। আজি। আর কইয়া লাভ নাই, অইনু কান্দো লইলিছি। আজি ঠিক আছে, অইবো। জিও করবা তে, আপনার ছেলেরে কইবা। হ্যাঁ। আগামীকাইল যে কুনু মতে আমার লগে দেখা করতো। আচ্ছা, আচ্ছা। বুঝছইন নি? অইবো। আচ্ছা, তে রাখবা। আপনার ইখানো কত টেকা উঠছে? তমলুকু দেখিয়ার, আমি দেখিয়া কইয়ার। এই ঠিক আছে, দেখিলাউক্কা। হিসাব তো সারা দিলে অইতো নায়, আমার ইনো তো উঠি গেছে দেখিয়ার 50,000, হিসাব এক 20,000 দিলাই। আমার ইনো তো 20,000 উঠিছে। আপনার ইনো 20,000 উঠছে নি? জি অয়। এই যে আমার ইনো দেখিলে কত উঠিছে। হিসাব তো সারা দিলে অইতো নায়। 35 হাজারো 15 হাজারর হিসাব দেই। আমার এনে তো 15 হাজার উঠছে। 15 হাজার উঠছে নি? জি, আমার এনে 15 হাজার উঠছে। তে 15 আর 20-এ পাইলে 35 হাজার অই গেছে। 35 হাজার। তে এখন যাইবার এক প্রোগ্রাম এগু করতাম। এখন এক কাম করি। হ্যাঁ। হিবায় আর গিয়া লাভ নাই। মানে আর গিয়া কিতা করতাম? অতো অলা এখন আমরার চলার পথ অইছে না। না, ইলা জি অইতো না, আমরা যাবা লাগবো। হবায় গিয়া গুয়াহাটিত গিয়া, ইলা মানষে বুঝ পাইলিবা। ইলা, ইনো আমরা রাজধানীত যাইগি, গিয়া হনো এক দুই দিন থাকিয়া, হোটেলে এখান রাখিয়া ভাড়াটি, দুই একদিন রইয়া আর বাদে আইলাম। আচ্ছা, ইলাও আপনে যেলা কইতরা, ইলাও কত সময় ঠিক আছে। হিনো গেলেও অখানো কিন্তু করা লাগবো। ইতা চাকরি উকরি তো ইতা আর বুঝবাইয়ার না, কিন্তু পয়সা এগুইন না, না, অত হনো গিয়া দুই চাইর দিন রইয়া পয়সা বাটি লইলাম আর জিও করমু, আইয়া আবার মিটিং দেখাইয়া বাদে আবার জিও করমু। ওলা আবার চান্দা ফালাই একটা।